오늘만 일하면 내일 주말이니까. 핑크 하이라이터, 옐로우 하이라이터, 중요한 내용에 좀 칠해줘. 아니, 둘 다 지금 없잖아. 그거라면 내가 한 번에 해결해 줄게. 오, 역시 듀얼 하이라이터야. 자, 내가 칠해줄게. 난 빨리 건조돼서 안 묻어난다고. 근데 우리 둘 다 색감이 은은해서 잘 어울린다. 맞아. 우리 잘 어울린다. 얘 설마 나 좋아하나? 얘들아, 아무리 생각해봐도 듀얼 하이라이터가 날 좋아하는 것 같아. 에? 도대체 무슨 근거로? 항상 날 도와주잖아. 그것도 엄청 친절하게. 에이 바보야. 듀얼 하이라이터는 우리 모두한테 다 잘해주거든. 근데 진짜 나한테 관심 있는 것 같은데. 나나나나나나나나 배고픈데 뭐 먹지? 누구 없어요? 살려주세요. 뭐야? 누가 빠졌나? 저기요, 괜찮으세요? 스테이플러잖아. 얘들아. 얘들아, 이거 마일드랑 듀얼 하이라이터 아니야? 진짜네? 어제 맨홀에 빠진 스테이플러를 구했다는데? 역시 듀얼 하이라이터야. 멋있어. 잠깐. 그런데 왜 주말에 하이라이터끼리 같이 있었던 거지? 그래, 내가 저번에 둘이 손잡고 있던 거 봤다고 했잖아. 뭐야? 심지어 둘이 커플 신발이잖아. 그럼 그렇지. 얘들아 안녕. 좋은 아침이야. 거기서 다 같이 뭐해? 같이 보자. 내 사랑은 어디에?